สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันจันทร์ วันจันทร์ที่ 13 เนาะค่ะ มื้อนี้เป็นวันอาทิตย์ เจ๊ตาลงให้ก่อนมื้อหนึ่ง นี่เห็นอยู่นี่ คือประวัติค่ะ ประวัติของตาบรรทัดกับ อ.เพชรเด้อค่ะพี่น้อง เพิ่นเข้าไปตดเด้ตาบรรทัด สองตัวบ่มีพี่น้อง มีเด่น เด่น 7 ตัวเดียว เข้าไป 7 เนาะค่ะ ลาวพัฒนาออกวันที่ 10 นั่น 277 สามตัวบน 02 ล่าง ของเพิ่นเข้าไปเด่นบนอย่างเดียว แล้วก็ 7 สามตัวเนาะค่ะ ตด 727 ล่างบ่มาบ่เข้า ของตาบรรทัดเนาะ แล้วก็มี อ.เพชรนำค่ะ อ.เพชรเพิ่นก็เข้าไปอยู่ค่ะ วันที่ 10 ที่ผ่านมา ประวัติให้เบิ่งสองเซียนก่อนเนาะ มีอยู่เจ็ดเซียนดังค่ะ คลิปนี้ ตาบรรทัด อ.เพชร เจ๊ปากแดง ล็อกเทียนทะเล เซียนอุบลคนโก รับสายด่วน ดาด้าพาปังค่ะ เจ็ดเซียนดังเหมือนเดิมเนาะค่ะ ไปเบิ่งของไผก่อน เบิ่งของตาบรรทัดก่อนเนาะพี่น้อง เบิ่งของตาบรรทัดก่อน แนวทางใหม่ของเพิ่น แล้วก็จะได้เบิ่งประวัติอีกงวดหนึ่งเนาะค่ะ เอฟซี ตาบรรทัดมาแล้ว มาสามตัวตดพี่น้อง สองตัวบ่มา เป็นจั่งใด วันที่ 9 เพิ่นเข้าไปล่างเนาะพี่น้อง เข้าไปล่างตัวหนึ่ง เข้าไปเด่นค่ะ เด่นสองตัวมาหนึ่งตัว ถือว่ายังบ่ทันหลุดค่ะ ของตาบรรทัด แนวทางของเพิ่นสองงวด ที่ยังบ่ทันหลุดสำหรับตัวเด่น สองตัวหลุดถึงสองงวดค่ะ วันที่ 10 เพิ่นมาเข้าสามตัวตดเนาะค่ะ สองตัวบ่มา มาสามตัวพี่น้อง ตัวตดเพิ่น เอาตาบรรทัดค่ะ ไผจะตามต่อ เตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอ ไผจะต่อกับตาบรรทัดเนาะ บนค่ะ เพิ่นให้มาเด่น 3 สองตัวสองหางค่ะ 39 38 ล่างเพิ่นเด่น 9 ค่ะ เบิ้ล 33 99 ล่างเด่น 9 แล้วก็สองตัว 95 กับ 94 ค่ะ สองตัวบน 38 ค่ะ สามตัวหางเดียวเน้น 383 ค่ะ ล่างเด่น 9 ตัวเดียว เน้นสองตัว ตาบรรทัดให้ 95 เด้อค่ะพี่น้อง 95 ตาบรรทัด ไผจะตามต่อก็แคปหน้าจอค่ะ แคปหน้าจอเราไปต่อ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ มาต่อกับ อ.เพชรค่ะ ต่อกับ อ.เพชร เจ็ดเซียนดังค่ะ ในคลิปนี้ อ.เพชรเพิ่นเข้าไป 77 เนาะค่ะ บน 277 เลขเบิ้ล ล่าง 02 เพิ่นเข้าไปเด่นกับตัวหนึ่งเนาะพี่น้อง แล้วก็เข้าไปสองตัวบน สองตัวมาหนึ่งตัวก็ยังถือว่าบ่หลุดเด้อค่ะ อ.เพชร เพิ่นก็ยังมาอยู่ค่ะ เพิ่นหลุดไปสองตัว เจ๊ตาให้เบิ่งประวัติสองงวด เพิ่นก็สองตัวเข้าไปงวดหนึ่งค่ะ หลุดงวดหนึ่ง เข้างวดหนึ่ง แต่วิ่งรูดเพิ่นเข้าไปทุกงวดอยู่ งวดละตัว สองงวดติดเนาะค่ะ อ.เพชรค่ะ ลาวพัฒนา เด่นเพิ่นให้มา 3 กับ 6 สองตัวสี่หางค่ะ 36 37 61 60 เบิ้ล 33 66 สามตัวสามหางค่ะ 360 336 361 เด่นค่ะ 3 กับ 6 เด่นทอกัน เน้นค่ะ 36 กับ 60 สามตัวค่ะ 360 336 อ.เพชรนะ ไผจะตามต่อแคปหน้าจอค่ะ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาต่อด้วยเจ๊ปากแดงค่ะ เจ๊ปากแดงวันที่ 10 ก็หลุดไปเด้อค่ะพี่น้อง เจ๊ปากแดงหลุด หลุดต่อกันหลายงวดอยู่ค่ะช่วงนี้ เป็นจั่งใดน้อเจ๊ปากแดง วันที่ 10 ค่ะ 277 02 ล่าง ของเพิ่นก็หลุดไปเนาะค่ะ เจ๊ปากแดงหลุดทั้งเด่นทั้งสองตัวเนาะ วันที่ 9 ก็หลุดค่ะ สองงวดติดแล้วเด้อ เจ๊ปากแดงเจ้าหลุด เอามาต่อใหม่วันที่ 13 เป็นวันจันทร์เนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาออก เอาเจ๊ปากแดงค่ะ แนวทางใหม่ของเพิ่น แนวทางใหม่ของเพิ่นมาตามต่อเนาะ มาพิจารณานำกันพี่น้อง วันที่ 13 เจ๊ปากแดงค่ะ เพิ่นให้มาเด่น 3 กับ 4 สองตัวค่ะ สี่หาง 34 32 46 47 เบิ้ล 33 44 สามตัวสองหางค่ะ 446 343 เด่น 3 กับ 4 ท่อกันค่ะ เน้นเพิ่นให้ 34 กับ 46 ค่ะ สามตัว 343 เจ๊ปากแดงค่ะ ใครจะต่อกับเพิ่นแคปหน้าจอเนาะค่ะ ของเจ๊ปากแดง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะพี่น้อง ขอโทษขออภัย แนวทางของเพิ่นหลุดไป กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ บ่ว่าจะเข้าจะหลุดแนวทางของเพิ่น เพิ่นก็ให้มาคือเก่า กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ 277 เด้อ วันที่ 10 ล็อกเทียนทะเล พี่น้อง 02 ของล็อกเทียนทะเลหลุดไปค่ะ หลุดบ่มาบ่เดิน วันที่ 9 เพิ่นเข้าไปอยู่ค่ะพี่น้อง เข้าไป 82 28 เนาะ สองงวดประวัติเพิ่นเข้างวดหนึ่งอยู่เด้อค่ะพี่น้อง สองงวดหลุดงวดหนึ่งค่ะ ของล็อกเทียนทะเล เข้าไปวันที่ 9 วันที่ 10 หลุดทั้งวิ่งทั้งรูดเนาะ ทั้งสองตัวค่ะ เอา กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เอามาต่อกันใหม่ค่ะ ไปใหม่วันที่ 13 ลาวพัฒนาเด่น ล็อกเทียนทะเลให้เด่น 4 กับ 9 ค่ะ สองตัวสี่หาง 49 48 96 97 เบิ้ลค่ะ 44 99 สามตัว 496 449 448 เด่นค่ะ 4 กับ 9 สองตัว 49 กับ 96 ค่ะ สามตัวเน้น 449 ค่ะ ไปต่อกับแคปหน้าจอค่ะ ล็อกเทียนทะเล ใครจะไปต่อกับเพิ่นเนาะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาต่อด้วยเซียนอุบลคนโกค่ะ หลุดไป กราบขอโทษขออภัยแทนเพิ่น ลาวพัฒนาออก 277 ค่ะ สามตัวบน 02 ล่าง เซียนอุบลคนโกหลุดไปเนาะค่ะ ขออภัยเอฟซีแทนเพิ่น สองงวดติดค่ะ เซียนอุบลเพิ่นหลุดไปเนาะ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ แนวทางของเพิ่นหลุดสองงวดติด เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางเนาะ เลขทุกตัวเป็นเพียงแนวทางเนาะค่ะ เอามาต่อใหม่ แนวทางใหม่ วันใหม่เนาะ วันจันทร์ของเพิ่น เด่นค่ะ เพิ่นให้มา 3 กับ 4 สองตัวสี่หาง 34 35 46 47 ค่ะ เบิ้ล 33 กับ 44 สามตัวสามหางค่ะ 347 335 447 ค่ะ เด่นเพิ่นให้ท่อกัน 3 กับ 4 เน้นหางเดียวเด้อค่ะ เซียนอุบลคนโก 34 หางเดียวค่ะ สามตัวก็หางเดียว 347 ค่ะ เอา ใผจะตามต่อกับเซียนอุบลคนโก แคปหน้าจอค่ะ แคปหน้าจอไว้เนาะ อะไรก็เกิดขึ้นได้ค่ะ สำหรับแนวทางลาวพัฒนาเนาะ ลาวพัฒนา รับสายด่วนค่ะ รับสายด่วนมาแล้วค่ะพี่น้อง วันที่ 10 ประวัติของเพิ่นเข้าไปแต่ศูนย์เนาะค่ะ เข้าไปศูนย์ตัวหนึ่ง 277 สามตัวบน 02 ล่าง เพิ่นก็เข้าไปวิ่งรูดตัวหนึ่งเนาะค่ะ เด่นเข้าอยู่ สองตัวมาหนึ่งตัวยังบ่ทันหลุด หลุดไปวันที่ 9 เนาะค่ะ กราบขอโทษขออภัยเอฟซีแทน รับสายด่วนเนาะ เอามาต่อกันใหม่ รับสายด่วนเป็นของวันจันทร์วันที่ 13 เนาะค่ะ 13 รับสายด่วนลาวพัฒนาเด่นเพิ่นให้มาค่ะ เด่น 3 กับ 5 สองตัวสี่หาง 35 36 59 58 ค่ะ เบิ้ล 33 กับ 55 สามตัวค่ะ 335 359 เด่น 3 กับ 5 ท่อกันค่ะ เน้น 35 กับ 59 สามตัวค่ะ เน้น 335 รับสายด่วน แคปหน้าจอค่ะ ใผจะไปต่อกับเพิ่นรับสายด่วนเนาะ กราบขอบบุญขอบคุณรับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ มาตามต่อค่ะ ตามต่อดาดาพาปัง ดาดาพาปังค่ะ บนเป็นบน ล่างเป็นล่าง เด่น 7 เพิ่นก็เข้าอยู่ 277 สามตัวบน 02 ล่างเนาะค่ะ ล่างหลุดไป สองตัวมาหนึ่งตัวค่ะ มาตะบน ดาดาพาปังยังบ่ทันหลุดเนาะค่ะ เด่นเพิ่นเนาะ งวดนี้เพิ่นให้สี่หาง เพิ่นบ่แยกค่ะ เอฟซีถามมาอยู่ ดาดาพาปัง วันที่ 9 เพิ่นบ่แยกเนาะ เพิ่นเข้าหนึ่ง แต่วันที่ 10 เพิ่นแยกค่ะ วันที่ 10 แยกมาบนเป็นบนล่างเป็นล่าง ไผจะตามต่อดาดาพาปังแคปหน้าจอค่ะ กราบขอบบุญขอบคุณดาดาพาปังหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา มาตามกันต่อวันที่ 13 เป็นวันจันทร์ค่ะ ลาวพัฒนา ดาดาพาปังเพิ่นให้มา 3 กับ 6 สองตัวสี่หางค่ะ 36 37 61 60 เบิ้ล 33 66 สามตัวค่ะ สามหาง 336 360 เด่น 3 กับ 6 ท่อกัน เน้น 36 กับ 60 ค่ะ สามตัวเน้นหางเดียวเด้อค่ะ สามตัวเน้นหางเดียว 336 ไผจะต่อแคปหน้าจอค่ะ แคปหน้าจอของดาดาพาปังเนาะค่ะ กราบขอบบุญขอบคุณดาดาพาปังหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาวันที่ 13 ขอให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุขค่ะ ขอสุขภาพร่างกายแข็งแรง เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ